142వ కీర్తన 4వ వచనం, నా కుడి ప్రక్కన నిదానించి చూడుము, నన్ను ఎరిగిన వాడు ఒకడును నాకు లేకపోయిను, ఆశ్రయం ఏదీ నాకు దొరకలేదు, నా ఎల్ల జాలిపడి వాడు ఒకడును లేడు. నా మీద జాలిపడే వాళ్ళు ఎవ్వరూ నాకు లేరు ప్రభా. నేను ఒంటరి వాడిని, నేను వదిలివేయబడిన వాడిని, నేను విమర్శకులు అనేటువంటి వాడిని, దిక్కులేని వాడిని, అందరూ ఉన్నా ఎవరూ లేని వాడిని. బంధువులు ఉన్నారు, స్నేహితులు ఉన్నారు, అయినప్పటికీ నా బ్రతుకులో ఎవరి సహాయము నాకు లేదు. ఎవరు వారి ముఖములు నా వైపు చూపించట్లేదు, ఎవరు బాగున్నావా అని కూడా అడగట్లేదు, ఎవరు నన్ను పరామర్శించేవారే లేరు. మమ్మల్ని పిలిచి ఆహ్వానించి ఆప్యాయంగా పెళ్లికి రండి, భోజనానికి రండి, విందుకు రండి, లేదంటే మా ఇంట్లో ఒక శుభకార్యం జరుగుతుంది రండి అని మమ్మల్ని ఆహ్వానించి పిలిచే వాళ్లే లేరు. ఒక కష్టం వస్తే మేము కష్టంలో ఉన్నాము, మా దగ్గరకు వచ్చి మమ్మల్ని ఆదరించడానికి పిలిచే వాళ్ళు కూడా లేరు. మేము ఒకరు ఉన్నామనే ఉనికే లేదు, మమ్మల్ని మర్చిపోయారండి. మా వాళ్లే మమ్మల్ని మర్చిపోయారు. ఈ రోజు నీ పరిస్థితి అలా ఉందా దేవుని బిడ్డ? నీకు ఒక శుభవార్త, నీ దేవుడిని అరచేతుల్లో చెక్కుకున్నాను, నేను మర్చిపోలేదు నిన్ను అంటున్నాడు. తల్లైనా మరుస్తుందేమో గాని నేను నిన్ను మరువను అంటున్నాడు. ముదిమ వచ్చే వరకు, తల వెంట్రుకలు నెరే వరకు నిన్ను ఎత్తుకుని నడిపిస్తాను, నేను ఎన్నటికీ మర్చిపోను అంటున్నాడు ఆయన. నిన్ను కాపాడుతాను, కునుకును నిద్రపోను అంటున్నాడు. ఎవరు కావాలి నీకు? అందరి ప్రేమ దూరం అయిపోయిందని ఏడుస్తూ కూర్చుంటావా? అందరి ప్రేమ కన్నా గొప్ప ప్రేమించే దేవుడు నేను నిన్ను మర్చిపోలేదు, నేను నీకు స్నేహితుడిగా ఉంటాను, నీకు సహకారిగా ఉంటాను, తల్లిగా తండ్రిగా ఉంటానన్న ఈ దేవుని ప్రేమలను ఓదార్పు పొందటానికి సిద్ధంగానే ఉన్నావా? ప్రభు నీకు తోడుగా ఉన్నాడని ఆ దుఃఖకరమైన స్థితిని దాటిపోవటానికి ప్రయత్నించే దేవుని బిడ్డ. ఏ నుయ్యో ఏ గొయ్యో చూసుకుంటాను అని, లేదంటే అందరి మీద కోపం పెంచుకోవటం, అందరూ నన్ను మర్చిపోయారు, అందరూ నన్ను పట్టించుకోవట్లేదని చెప్పేసి కోపావేశాలతో, ద్వేషముతో ఉండటానికి జీవితాన్ని అంకితం చేసుకుంటే దరిద్రులు అయిపోతారు. ఇలాంటి కష్ట సమయంలో, ఇలాంటి ఇబ్బందికరమైన పరిస్థితుల్లో దావీదు ఏం చేశాడో నువ్వు కూడా అదే చేయి. ప్రభువును ఆశ్రయించు. నీ మీద జాలి, దయ దేవునికి పొర్లి ఆయన నీకు సహాయకుడుగా ఉండి, దుర్గముగా ఉండి, ఆయన కొండగా కోటగా ఉండి నీకు మేలు చేయటం ప్రారంభిస్తాడు. హల్లెలూయా.